큰일 났다. 바람이 좀 불어요. 어떡해. 오늘 새 텐트인데 할 수 있을까? 오늘은 도쿄크래프트에서 텐트를 보내주셔가지고 몇 년 만에 폴대 끼워가지고 하는 전시용 텐트를 한번 설치를 해볼 건데 자신은 없어요. 구멍이 두 개지. 제가 원래 텐트 협찬은 잘 안 받거든요? 왜냐면 제가 설치할 자신이 없어가지고 1년 전인가? 2년 전에 그 폴라리스 텐트 설치를 했었잖아요. 그날 이후로 아, 나는 이런 폴대 끼우는 텐트가 나랑 안 맞구나라고 생각해서 에어 텐트 아니면 원터치 텐트만 사용을 했었거든요. 근데 저런 멋있는 텐트 써보고 싶은 뽐뿌가 막 오는 거예요. 그러던 중에 도쿄크래프트에서 한번 사용해 보실래요? 하고 연락이 와가지고 멋있는 텐트 한번 써보고 싶은 막 열정이 솟아올라가지고 받아오긴 했는데 광고 아니니까 뭐 못 치면 차박해야지 뭐. 렛츠고. 아니 한국어가 아니 분명히 영상으로 봤을 때는 크기가 별로 안 컸거든요? 너무 큰데? 아니 폴대가 너무 길어요. 와 이렇게 긴 폴대 처음 봤어. 좀 보이세요? 여기에서부터 저기까지야. 이거 작은 사이트에서는 피칭 못 하겠는데? 옆 사이트 텐트 다 뚫겠는데? 진짜 이게 크기가 어느 정도냐면요. 이게 화면에 안 담기는 것 같아. 진짜 말도 안 되게 아씨 못할 것 같은데. 꽂고 이렇게 해서 여기 봐. 제발. 되는 거야?
됐다. 됐다. 감사합니다. 죽겠다. 죽겠다. 팩다운을 총 12개를 해야지 자립을 시킬 수 있는 텐트입니다. 근데 놀랍게도 이게 끝이 아니라 플라이를 또 씌워야 되거든요. 이 몸통 부분에. 그러면 팩다운을 또 해야 돼요. 와우. 일본 사람들 되게 부지런한가 봐. 원래 이렇게 팩다운을 많이 하나요? 이노 텐트도 팩다운을 해야 돼, 설마? 진짜로? 충족이 안 되겠나봐. 원래 이노 텐트를 설치하려고 했는데 절대 팩 받기 싫어서 그런 거 아니고요. 오늘 날씨가 별로 안 추워. 그냥 이렇게 자도 괜찮을 것 같아요. 플라이도 오늘 바람이 별로 안 불어. 비도 안 오고 굳이 안 해도 될 것 같아요. 진짜로. 텐트만 보내주실 줄 알았는데 뭘 많이 보내주셨더라고요. 감사합니다. 한국어 설명서도 같이 보내주셨으면 너무 좋았을 텐데. 뭐야? 완전 얇은데 이렇게 구겨지는 게 맞아? 이게 괜찮은 거야? 이거 장작 올려도 되는 거 맞아요? 괜찮은 거야? 그럼 그렇지. 그래, 이렇게 매갈이 없을 리가 없지. 이렇게 휘어가지고 여기다가 낑기고 이것도 낑기고 이렇게 해가지고 이걸
얹어서 여기에 뭘 올려놓고 조리도 해먹고 그런 거 같은데, 그러면 얘를 맨날 닦아줘야 되나? 일본 사람들은 이렇게 막 아기자기하게 뭔가를 조립하고 만들고 이런 걸 좋아하나 봐요. 아유. 이렇게 팩을 박아서 이렇게 사용하는 건데 예쁘긴 예쁘네요. 예쁘고 약간 그 캠핑 감성 뭔지 알 것 같아. 요런 느낌. 여기다가 막 이것저것 컵 같은 거 막 걸어가지고 놓고 그렇게 쓰는 건가 봐요. 예쁘다. 이건 예쁘긴 하다. 너무 귀찮아서 그렇지 아기자기하고 예쁘긴 하네. 요것도 뭐 여기다 찡기고 뭐 하고 뭐 걸고 귀찮아서 그렇지 감성이 있네. 확실히 이게 일본 감성인가 봐요. 전체적으로 보면은 뭐 액세서리도 그렇고 텐트도 그렇고 디테일이 엄청 많아요. 좋게 말하면 되게 아기자기하고 뭔가 재밌다? 재밌는 그런 요소들이 되게 많은 것 같아요. 텐트도 그렇고 다른 이런 일반 이런 캠핑 용품들도 그렇고 되게 재밌는 요소들이 많은데, 저는 지극히도 성격 급한 한국인이라서 여기까지 하겠습니다. 얼른 불 붙여서 밥 먹어요. 화생방이야. 오늘 메뉴는 커뮤니티를 통해서 투표를 했는데 짬뽕이 이겨가지고 오늘 차돌짬뽕을 해먹을 거예요. 이 무게를 얘가 견딜 수 있을지 모르겠지만 한번 해보겠습니다. 할 수 있겠니? 할 수 있어? 아, 뜨거! 너무 불안해서 저게 너무 흔들려서 여기로 옮겼어요. 원래 맛있게 먹으려면 우리 가족이 먹는 게 아니다 생각하고 조미료를 넣어주셔야 돼. 그럼 무조건 맛있습니다. 오! 간 딱 맞아. 맛있다. 이거 물 끓는 거 기다리려면 짬뽕 내일 모레 먹을 수 있을 것 같은데? 이게 지금 날씨가 추워가지고 가스가 약해요. 저 위에다가 하고 싶은데 화롯대 위는 또 화력이 집중이 안 되니까 물이 안 끓더라고요. 30분 넘게 기다려도.
어쩔 수 없어. 잘 먹겠습니다. 아, 배고파. 와, 아, 진짜 맛있어. 음. 아, 진짜 맛있어요. 진짜 거짓말 하나도 안 하고. 왜 이렇게 맛있어? 나 뭐야? 아, 소주 사올걸. 불향이 나는데 여기서 나는 건지 지금 여기서 나는 건지 모르겠어요. 제 몸 자체가 지금 불이에요. 영아! 영아! 얘! 거기 내 집인데? 너 목줄 안녕? 볼래? 미안해. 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 차박 말고 진짜 오토 캠핑을 하니까 자연이랑 더 가깝게 있는 느낌 나고 좋긴 좋은데 너무 힘들다. 고단하다 고단해. 아까 텐트 치면서 힘을 너무 많이 써서 배가 너무 고픈 거예요. 거의 걸신 들린 사람처럼 짬뽕을 흡입해버렸어요. 촬영 막 예쁘게 할 생각도 못했어. 어떡해. 빨리. 라이터를 안 가져와가지고. 마지막 장작을 태우고 이제 씻으러 갑니다. 여기 약간 노지 같은 느낌이에요. 길도
잘 안 보이시겠지만 엄청 울퉁불퉁 비포장도로고 완전 노지 같은 캠핑장이에요. 샤워했는데 갈아입을 옷을 안 가져와가지고 불향 나는 옷을 입고 자야 되네. 괜히 샤워했어. 지금 반사식 난로 위쪽에 이렇게 서큘레이터 둬가지고 따뜻한 바람을 침대 쪽으로 보내고 있거든요. 근데 굳이 바람을 보내지 않아도 제가 느끼기에 이 텐트 안이 지금 굉장히 훈훈해요. 이 정도면 뭐 따뜻하지 뭐. 가습기도 켰고요. 이렇게 벤틸레이션은 양쪽에 이렇게 열려 있긴 한데 조금 불안해서 이 위쪽으로도 약간 요만큼 환기구 더 열었어요. 확보해놨고 이렇게 저 밑으로도 약간의 구멍 내놨습니다. 그리고 짠! 1인용 전기장판 깔고 핫팩도 3개 터트렸어요. 4개. 이 정도면 뭐 따뜻하게 잘 것 같은데? 좋은데? 포근해. 아늑하고 너무 좋은데요? 포근해. 너무 마음에 들어요. 이너 텐트 설치 안 하길 잘한 것 같아. 뭔가 이너 텐트를 설치하면은 이 앞쪽까지 엄청 이너 텐트가 크더라고요. 그랬으면 좀 답답하게 느껴졌을 것 같은데 그냥 이 넓은 곳에 침대 덩그러니 놓으니까 훨씬 넓어 보이고 약간 호텔방 같은 느낌 나고 좋아요. 뭔가 테마 호텔, 이색 호텔, 캠핑 스트 호텔 이런 느낌인데? 이거 이불도 마음에 들고 확실히 저는 침낭보다는 집 이불 덮는 게 좋은 것 같아요. 이게 훨씬 더 포근하다. 따뜻할지는 모르겠지만 덮어봐야 알겠지만 따뜻하게 잘 수 있을 것 같은데 오늘? 생각보다? 지금 영하 3도 이렇게 되거든요 그래도? 그리고 새벽에는 영하 7도까지 내려간대요. 제가 내일 아침에 살아있는지 입이 돌아갔는지 안 돌아갔는지 생생하게 전달해드리도록 하겠습니다. 그러면 저는 누워가지고 자기 전에 유튜브 보는 시간, 드라마 보고 하는 시간이 너무너무 힐링이라서 힐링 타임을 좀 갖고 자보도록 하겠습니다. 굿나잇. 기아 타스만 SUV가 출시한다? 최근 공개된 픽업 트럭 타스만 지구의 나이를 하루 24시간으로 보는데요. 운명이 언제쯤부터? 제가 계산해 보겠습니다. 24시간. 밤 10시? 예, 22시 너무 비슷해. 공룡이 밤 10시 한 50. 굿모닝. 춥다. 새벽에 진짜 너무 추워가지고 이렇게 하고 코만 내놓고 이렇게 잤어요. 아니 이렇게도 못 잤어. 숨 쉴 때마다 코에 찬바람이 들어와서 폐가 얼 것 같은 거예요. 그래가지고 이렇게 뒤집어 쓰고 잤어. 그래도 살아남았다. 근데 추위에 덜덜 떤 거 치고 9시간 반을 자버렸네.
야외 취침 체질인가 봐요. 이게 이불이 되게 얇거든요? 얇은 솜이불이어가지고 솔직히 추울 줄 알았는데 뭔가 기술이 들어가긴 들어갔나 봐. 뭐 발열? 이건 모르겠는데 따스워. 안에 열이 잘 가둬져 있는 느낌이에요. 오, 살아남았다. 아, 진짜 핫팩 없었으면 얼어 죽었을 거예요. 전기장판이 기능을 못하고 있는 것 같아. 진짜 핫팩으로 버텼다. 다행히 얘가 진짜 생각보다 이렇게 얇은 솜인데 뭔 기술이 들어가 있는 거야? 생각보다 침낭에 들어와 있는 것처럼 따뜻하게 잤어요. 오, 감사합니다. 감사. 세제가 얼어버렸어요. 이제 어느 정도 결로가 마른 것 같으니까 호다닥 정리를 해볼게요. 배고파. 이게 들어가지는 게 맞아? 어떻게 접어서는 거야? 진짜. 왜 이렇게 작게 만드는 거야, 다들 가방을? 캠핑용품 비싸게 받아먹으면서 왜 이렇게 천대기를 아끼는 거야? 이거 몇 분이나 한다고. 진짜 혼자하네. 제발. 대박. 대박. 한 번에 냈어. 합격. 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 오, 대박. 연기 나는 거 보여요? 만두피가 진짜 왕두꺼워. 거의 찐빵인디? 저 만두피 두꺼운 거 안 좋아하는데 완전 쫀득쫀득하고 밀가루 맛 하나도 안 나고 뭐지? 만두 소가 진짜 맛있는데? 그러니까 무슨 느낌이냐면요, 수제비 먹는 것 같은데 진짜 맛있는 만두 수제비? 와, 맛있다.
나 지금 굉장히 더러워. 야, 너네 집에서 향기 나. 여자 집 냄새 나. 여자 집 냄새가 나는데? 나 너무 냄새 맡아볼래? 들어오지 마, 더 이상. 너 들어오지 말라니. 야, 나 그래도 목욕값 가져왔어. 목욕값. 씻어, 이제. 너 왜 나 더 들어가면 안 돼? 이씨, 들어간다? 들어간다. 근데 나 옷이 없는데 어떡해? 가면서 빼놨어. 아, 잘했어. 선생님. 자주가 가자고. 나 지금도 충분히 괜찮아. 이건 아닌 것 같아. 왜 이렇게 길어? 그렇게 통화하고 있는 거지? 야, 내가 이거 찍어가지고 너 초밥 사주는 거 아니야. 좋다. 집에 갔는데 술 냄새가 나면 나 그 정도였어? 니네 그 정도로 더러웠어? 난 언니 모자 벗을 때 깜짝 놀랐어. 우리 언니 힘들게 돈 버는구나. 그래, 임마. 내가 힘들게 돈 벌어서 너, 초밥 사주고, 이거 사주고, 감사한 줄 알아, 임마. 진짜 대가리가 이게 뭐야라는 생각밖에 안 들었어. 대가리라니. 친구야. 문어가